హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. నేను చాందిని. ఈరోజు కూడా వ్లాగ్ చేద్దాం అనుకుంటున్నాను ఫ్రెండ్స్. ఈరోజు నేటివ్ ప్లేస్లో డే 3 అనమాట. ఈరోజు వైజాగ్ వెళ్దామని మొత్తం 2 ఫ్యామిలీస్ వెళ్తున్నాము. మా అక్క వాళ్ళ అత్తయ్య గారు అండ్ వాళ్ళ హస్బెండ్, మా బావ గారు అండ్ వాళ్ళ పిల్లలు అండ్ మమ్మీ వాళ్ళు, నేను మిట్టు అనమాట. మా అత్తయ్య వాళ్ళు రారు. సో ఈరోజు బార్బిక్యూకి వెళ్తాము, బీచ్కి వెళ్తాము అండ్ అక్కేదో షాపింగ్ చేస్తుందంటే షాపింగ్ చేస్తాము. దట్స్ ఆల్ అనమాట. అండ్ నాకు వ్లాగ్స్ చేయాలని చాలా ఇంట్రెస్టింగ్గా ఉంటుంది ఈ మధ్య, ఎందుకంటే మీ నుంచి అంత మంచి కామెంట్స్ వస్తున్నాయి అన్నమాట. సో ఈరోజు చూడండి, ఈరోజు నేను ఇక్కడ టాప్ వేసాను చూడండి. ఇక్కడ టాప్ నేను శిల్పారామంలో కొన్నానని చెప్పాను కదా మీకు.